개척하지. 뭐야? 야야. 앉아. 기다려. 앉아. 기다려. 앉아. 기다려. 어디? 왔다. 나 여보 이리 와. 그렇죠. 왜? 이거 왜 요즘에 왜 계속 깽깽거리는 게 늘었지? 아니야, 강아지야? 이름 뭐예요? 후추. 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 후춧가루 할 때 후추. 아, 후춧가루 할 때. 귀엽다. 후추요 하던데.
해놓고 또 안 들어갔네. 단어. 나는 단어 지금 그만해. 됐어. 단어. 이번에 커피 안 먹었어. 응. 그래서 머리가 아픈 거 아니다. 그럴 수도. 아 머리가 이렇게 아프더라. 가자 우쭈. 단어 또 무서워서 안 지나갈걸? 무섭다 지금. 오, 후추 나한테 맞았다. 자기도 안아달래. 아이씨. 자기도 안아달래. 줄이 자꾸 후추 때려. 여보 옆에 가고 싶은데 줄이 자꾸 때려서. 자꾸 줄 때린다. 여보. 그 옆에 목줄. 그렇게 많은데 가자 우쭈. 무서워 이거. 괜찮아? 무서워. 저는 하나도 안 무서워요. 가자 우쭈. 안돼 안돼. 아이고 무서워. 우쭈. 다음은 궁뎅이. 귀여워. 일로 와. 가자 우쭈. 내 가방에서 똥 냄새가 나. 가자 우쭈. 아니야 집 가서 버려. 우쭈야.
후추. 천천히 가야지. 단호야. 아이고. 들어. 후추. 왜? 후추로 와. 후추. 옳지. 옳지. 봐봐. 옳지. 귀여워. 됐어? 앉아. 앉아. 아이, 앉아.
뭐 난리지는 거 치고는 많이 안 나오는데 손도 좀 원래 좀 많이 안 나오는 것 같다. 단어는 많이 나오는데. 단어 아까 발에다가 흙에다가 하는 거 봤어. 봐봐 난리야. 그렇지 거의 안 나오는데. 아 표정 봐라. 단어. 단어